오늘도 개구리 소리가 막 들리는 동대 캠퍼스에서 만개의 태양 읽어드리도록 하겠습니다. 생명력. 참깨만한 크기의 작은 개미라도 생명력이 왕성해서 크기에 비해 놀라운 힘을 발휘한다. 별과 은하들이 사방에 퍼져 있는 전 우주에는 과연 얼마만한 왕성한 생명력이 힘을 발휘하고 있을지 상상해보라. 이제 인간과 같은 존재가 있는지, 인간의 생명과 의식의 본질이 무엇인지 곰곰이 생각해보면서 저기 몸 안에 적혈구와 백혈구를 상상해보자. 최고로 뛰어난 천재가 있어 우주에 퍼진 생명력의 실체를 이해하려고 애쓴다 하더라도 그의 생각이란 적혈구 하나의 노력보다도 미미하다. 명상하면서 내면을 바라본다면 개미, 적혈구, 원자, 태양을 흐르는 생명력이 다 자기 자신임을 알게 된다. 최고의 현실에서는 만물이 다 자기 자신이다. 이러한 자신의 본성을 알게 될 때 평화의 파도가 그대를 넘으며 씻어준다. 거대한 평화의 파도가 그대의 영혼에 밀려든다. 명상으로 사랑의 재물을 영혼에 주라. 무상을 구함은 자아의 바람과는 무관하니 자아라는 독수리는 욕망이라는 썩은 고기를 먹고 자라기 때문. 지혜가 안으로 열린 동굴을 무척 그리워함은 무상의 금과 형체 없는 빛의 보석이 영의 광선을 받아 빛날 날을 기다리고 있기 때문. 열정의 늑대와 욕망의 사슴을 얼마나 많이 사냥했든, 뜬 모를 갈망으로 가득한 숲을 얼마나 오래 헤매고 다녔든, 결국 마음은 집으로 돌아가야 하나니 이제 감각의 문을 닫고 눈의 차이를 내리우고 내면에서 쉬라. 그대의 영혼이 날마다 영혼의 사랑을 달라고 외치거늘 왜 듣지 않는가. 모든 문을 닫고 몸의 수도원과 뇌의 회랑 넘어 저 깊고 고요한 방에서 사랑의 제물로 영혼에게 명상의 침묵을 주라. 페이지 161입니다. 성모시여, 저는 당신을 저버렸습니다. 성모시여, 저는 당신을 저버렸습니다. 이제 제 발이 이 집 문턱을 넘는 일은 결코 없을 겁니다. 흑투성이 왼발로 저를 찾아오시어 어릴 적 당신이 불러주시던 이름을 부르며 당신의 사랑을 호소하시더라도 저는 돌아가지 않을 겁니다. 제가 당신을 저버린 건 어쩔 수 없는 일입니다. 어머니, 오랜 세월 저는 착한 아들로 어머니를 위하여서라면 어떤 굳은 심부름도 마다하지 않았습니다. 허기지고 발이 부르터더라도 땡볕과 비, 폭풍과 홍수를 뚫고 험난한 광야를 수도 없이 지나쳐왔습니다. 그렇지만 제가 이웃 개구자기들에게 쫓겨 도망다닐 때 당신이 저에게 도움의 손길을 주신 적이 있습니까? 당신은 그저 문가에 서서 웃고 계셨습니다. 저는 몸이 찢겨 나가기 직전인데 말입니다. 저는 이제 당신의 아들이 아닙니다. 당신은 저를 저버렸기 때문입니다. 어머니, 저는 이제 길고 험난한 여행길을 떠나려 합니다. 저는 아직 작고 어리지만 당신의 집에서 어떤 양식도 취하지 않을 겁니다. 마을 농부들한테서 끼니를 구걸하고 직공이 되어 허드렛 일이라도 하겠습니다. 굶주리고 넝마가 되더라도 걷고 또 걸어 이 나라를 벗어나 아주 멀고 먼 외지에서 큰 돈을 모을 겁니다.
단돈 한 푼 보내지 않을 거고 편지 한장 하지 않을 겁니다. 그건 제가 당신을 저버렸기 때문입니다, 어머니. 어쩌면 그 먼 나라에서 향수에 젖은 눈에 눈물이 맺힌 채 여러 날 밤을 홀로 누워 있기도 하겠지요. 아무도 제 슬픔을 아는 이 없기에 당신 품으로 돌아가 안기기 원하겠지요. 그렇더라도 그 딱딱한 마루에 홀로 누워 있을 겁니다. 짐을 꾸려 되돌아가는 일은 결코 없을 겁니다. 제가 당한 고초를 당신도 똑같이 당하기 전까지는 마을 농부들한테서 끼니를 구걸하고 직공이 되어 온갖 허드렛 일을 하기 전까지는 지금 내 모습이 그렇듯 당신이 흙투성이 맨발로 거기 도착해서 나를 다시 데려가기 전까지는 설사 그날이 와서 당신 모습이 제 눈에 보이더라도 서둘러 일어나 당신 품으로 달려가지는 않을 겁니다. 등을 돌리고 외면한 채 당신이 어릴 적 불러주시던 이름들을 들을 것이고 당신이 사랑을 호소하는 소리를 들을 것이고 당신이 보살펴주겠다고 약속하는 소리를 들을 겁니다. 그러면 당신이 좀 더 가까이 다가와 두 손으로 제 얼굴을 들어 올리시고 감추려 애쓰는 눈물을 닦아줄지도 모르니까요. 그러나 지금은 아닙니다. 그때까지는 제가 먼저 화해하지는 않을 겁니다. 저는 당신을 저버렸습니다. 성모시여. 어두운 계곡들. 그들의 방식을 얼마쯤 알아내 그들을 내 땅의 경계로 이끌기 위해 나는 이곳을 찾았다. 계곡 몇 개만 건너고 나면 곧바로 다시 내 옥자로 돌아가겠다 라고 나는 다짐했다. 그러나 오, 이 땅에 들어올 때 나는 방심한 여행자를 함정에 빠뜨리려고 땅이 갈라진 곳마다 그들을 부드러운 비단 그물을 쳐놓고 기다리고 있음을 너무 늦기 전에 눈치챘어야만 했다. 내 땅에서 나는 주인이었으나 이 땅에서 나는 잠의 노예다. 때론 내 땅의 황홀한 음악이 계곡을 가로지르고 친숙한 꽃향기가 바람에 실려온다. 옥자에 앉아 호령하던 과거의 기억이 밤을 괴롭힐 때 내 눈은 눈물로 가득 찬다. 지난 날은 모두 잊은 척 눈물을 삼키고 입가에 살짝 웃음까지 짓는다. 오, 나 스스로 팔다리를 이 땅의 먼지로 더럽힐 때마다 나를 생포한 자들은 행복하구나. 내 동정의 눈물이 많은 이들의 갈등을 달래주고 내 옷이 전쟁터에서 부상당한 병사들에게 위안을 주고 내 사랑이 선박을 정박시키고 고단한 선원들을 마음 편히 쉬게 하는 섬일 때도 사실 내 생각은 과거의 기억으로 가득 차 있다. 오, 나는 단 한 번만이라도 내 궁전의 첨탑을 보고 싶고 단 한 번만이라도 이슬에 흠뻑 젖은 채 내 정원을 걷고 싶고 단 한 번만이라도 내 사원의 지붕에 앉은 새의 노래를 듣고 싶다. 저들은 나를 기쁘게 해주고 싶어 내게 깨진 구슬과 조개껍질을 준다. 저들이 가진 게 그것뿐이기 때문이다. 저들은 수많은 루비가 내 궁전의 계단에 깔려 있음을 알지 못한다. 저들은 저들의 회의실에 내 자리를 마련해 주었다. 내 옥자와 내 조정에 대해 알지 못하기 때문이다. 내가 손에 쥐고 있는 해안의 모래를 보아주니, 내가 손에 쥐고 있는 해안의 모래를 보여주니, 일곱 바다에 많은 진주를 갖고 있다고 말한다. 이 땅의 처녀들은 더럽혀지지 않은 자신들의 매혹적인 빛에 양초를 내게 주지만 내 내면 동굴의 저수지를 떠다니고 있는 기쁨에 대해서는 알지 못한다. 저들은 가장 큰 잔을 내게 주면서 평생 동안 그 잔으로 먹게 해주겠다고 말하지만 내게는 그것이 너무 작아 저녁 한 끼도 때우기 어려울 지경이다. 저들은 거의 땅을 갖지 못한 채
허름한 헛간에서 산다. 저들에게 가장 행복한 꿈은 죽음의 실로 짜여 있고 저들이 희망하는 미래는 내가 오래전에 잊은 과거다. 저들의 휴식이 내게는 피곤이고 저들의 만남이 내게는 이별이다. 내 왕국에 곱게 뻗은 길을 따라 주렁주렁 매달린 잘 익은 과일을 한 번도 먹어본 적이 없는 저들은 굽은 길의 먼지로 허기를 채운다. 노고가 저들의 휴식이고 소음이 저들의 침묵이고 싸움이 저들의 평화다. 저들은 사람들을 증오해야지만 한 사람을 사랑할 수 있다. 오, 나는 낮에도 울고 밤에도 운다. 내 웃음은 한숨으로 엮어진다. 내 행복의 의복이 내 슬픔의 보물을 덮고 많은 이들이 나를 친구라 말하지만 내 말을 알아듣는 이는 아무도 없다. 이번 한 번만 마음 설레게 하는 그 처녀들의 매혹에서 달아나게 하오. 이 잔을 내게서 가져가오. 그물을 자르고 웃음의 파도를 타고 이 어두운 계곡을 넘어가게 하오. 이 겨울이 끝나게 하오. 이 잔이 깨지게 하오. 그러면 다시는 그것으로 먹지 않으리라. 이 족쇄에서 풀려나게 하오. 그러면 다시는 돌아서지 않으리라. 당신과 연락이 끊어지고 내 자유의 나날은 오래전에 끝났다. 혹독한 해와 갈증을 달래지 못하는 바다가 이 세상이다. 도대체 나는 얼마나 더 가야 하는가. 슬그머니 웃음 짓는 그대 모습이 보인다. 다른 이들은 모두 대지에서 움터나오는데 내게는 인내하라는 말밖에 하지 않는구나. 또 다른 광채들이 나를 떼어놓는다. 장난감을 보고 미친 듯이 달려가는 아이처럼 나는 그 광채들을 쫓는다. 다시 연락이 끊어진다. 나는 죽음을 알지 못했다. 자기의 생각을 화환처럼 내게 씌워주려 죽음이 왔다가 생의 음악에 도취되어 헤어나지 못했다. 나는 그녀의 발소리를 듣지 못했다. 내 어두운 세계를 밝혀 내 허공을 채우고 귀중한 보석들을 가는 길에 흩뿌려주려 불명예가 왔건만 내 마음은 그 은혜를 보지 못하고 지나쳤다. 여행 중에 양식이 떨어져 영혼을 거두어들였기에 계곡의 아름다움을 보지 못하고 길 앞쪽 바닷 밑에 감춰진 가시에 발만 찔렸다면 타성으로 저절로 목적지에 이르려 하지는 않으련만. 파괴의 주님이 신의 독약 한 방울을 주셨으나 불운한 영혼인 나는 그 독약을 그가 먹다 남긴 찌꺼기로 여겨 거절했다. 나 또한 그의 우주 북소리에 맞춰 춤을 추는 뱀의 무리에 낄 수 있었을 터인데 아 슬프다. 보초를 서다 죽음이 올 때 그만 돌아서고 말았으니 순간의 연약함에 모든 피의 눈물을 심장에서 쏟아냈다. 반짝이는 웃음의 이슬이 슬픔의 옥자를 찬탈했다. 이 노래를 부른 뒤 어머니의 잠의 무릎에서 쉬겠다. 명예에 미친 어떤 웃음이라도 내 신성한 불만을 꾸짖진 못하게 하겠다. 잠에 취한 채 목적지에서 내려오는 한이 있더라도 계곡의 어떤 광경에 이 가시의 촉감을 빼앗기진 않겠다. 루드라가 남긴 음료를 들이키고 저 뱀이 되겠다. 어떤 신의 사자가 오더라도 불운의 바다로 끝없이 던져지는 고통에서 구해내진 못하는. 울어라 내 잃어버린 나여.
비애가 만물의 어머니가 아닐까. 인생의 요람이 어머니 자궁 속 고통에서 생겨나진 않았을까. 죽음이 부드러운 아기 탄생의 전주곡은 아닐까. 탄생이 죽음의 책 서문은 아닐까. 만물이 소멸의 홍수에 빠져 죽을 때 휴식이 찾아오는 건 아닐까. 오 빙하 흰옷 입은 현자여, 오 자랑 같은 순수여, 왜 그대가 눈물로 녹아 사라지지 못하게 내가 막아야 한단 말인가. 울어라 내 잃어버린 나여, 계속 울어라. 하늘 두 눈에서 끝없이 눈물이 흐르고 하늘의 외침이 부드럽게 비로 내린다. 바다 심장이 고통스럽게 부풀어 오르고 바다가 격렬히 흐느껴 온다. 밤이 맑은 얼굴을 달빛 면사포로 가리고 말없는 눈물로 이슬방울을 뿌린다. 오 땅과 하늘을 잇는 산이여, 오 힘의 빈 껍질이여, 내가 골짜기 무릎에서 울지 못하게 누가 막을 수 있겠는가. 내가 눈물 시내를 내보내는 걸 누가 막을 수 있겠는가. 울어라 내 어린 나여, 울어라. 숯댐의 노래. 신이시여, 당신이 주신 걸 잃었습니다. 제 숯댐을 잃었습니다. 다시 받을 순 없는지요. 저들이 바보 새끼라고 저주할 때 두려움에 떨고 어떻게 알았을까 의아해 하면서 진짜 당신의 바보라는 걸 또다시 감추려 합니다. 오 신이시여, 다시 당신의 바보로 만드소서. 저들이 지저분한 놈이라 욕하고 내쫓을 때 구멍마다 분비물이 흘러나오는 더러운 육신의 집에 살고 있음을 기억하게 됩니다. 다시 자유롭게 밖을 걸으려 합니다. 신이시여, 전처럼 순수하게 만드소서. 저들이 열정적인 가슴을 드러낼 때 내 어머니를 기억합니다. 모든 여성의 악인, 나는 엄마 하고 가슴에 달려들어 젖을 빱니다. 성모시여, 당신의 아기로 만드소서. 신이시여, 당신이 주신 걸 잃었습니다. 부디 다시 찾게 이끄소서. 내게 잠시 얼굴을 보여주어 아름다우며, 막 결혼한 신랑 태양이 아침 황금 마차에 오르고 계곡에서는 개울이 어머니를 잃은 아이처럼 울고 있다. 달은 화난 자신이 부끄러워 구름 면사포로 얼굴을 가린다. 쓸쓸한 밀림에서 꽃 한 송이가 피어나고 이슬방울이 갈대의 곡조에 맞춰 춤춘다. 호숫가 덩굴 식물이 넓은 잎을 활짝 열어 젖히고 고니의 춤을 본다. 이렇게 보고 있으면 사람들은 내가 당신을 보고 있다 말하지만 나는 벌거벗은 원래 그대로의 당신 얼굴이 보고 싶다. 아름다우마, 그대의 비밀을 내게 알려주오. 잠깐이라도 그 얼굴을 보여주오. 어딘지 모를 곳에서 목소리가 들려온다. 아들아, 나는 생명에 있다. 나를 흉내내고 있는 교묘하게 짜인 원자들의 회전하는 움직임만 보아서는 안 된다. 이것이 하늘에서 내려오는 당신의 목소리입니까? 나는 생명을 보기 위해 돌아선다. 아이의 거친 울음이 어머니의 귀에는 아름다운 교양악으로 들리듯 많은 이들이 사랑하는 이의 육신, 피와 뼈를 당신의 진정한 현존인 양 떠받든다. 열정으로 가득한 바다가 실망의 바닷가 바다 위를 때린다. 이런 남자의 몸, 여자의 몸이 우리 인생 개울을 꽝꽝 얼게 만들지만 많은 이들이 저기 끊임없이 죽어가는 상에서 당신을 찾는다. 당신은 이 얼어붙은 상에 있는가? 벌거벗은 그대로의 아름다움을 보고 싶다.
당신의 비밀을 내게 알려주오. 잠깐이나마 그 얼굴을 보여주오. 다시 그 목소리가 들린다. 손잡이를 쥐지 말고 면도날 쥐어라. 기쁨과 행복의 모든 피가 뚝뚝 떨어지게 하자. 모든 의식에 희미하게 모든 의식을 희미하게 하고 모든 눈을 감자. 아들아, 그러면 내가 나를 볼 것이다. 이것이 진정 당신의 목소리입니까? 나는 어떤 신들의 감로도 원치 않게 고통의 독약을 들이마신다. 두 눈을 감았으되 무수한 태양에서 빛나는 빛을 느낀다. 내 옷을 찢고 내 피부를 벗긴다. 아, 거기 그대의 얼굴이 있다. 나는 울음을 운다. 그러나 왜 그렇게 많은 혼란과 타는 열이 거기 있어야 하는가? 내가 손잡이를 잡았을 때, 죽은 자연의 원자에 미혹돼서 나를 잊었을 때, 생명샘을 가둔 외벽만을 사랑했을 때, 그건 당신의 그림자였었나? 아니면 단지 내 그림자였었나? 아니다. 나는 당신이 아니다. 아름다우니여, 나는 당신이 아니다. 나는 소리치고 지평선에서 나는 당신이 아니다 라고 메아리가 들려온다. 나는 울면서 여러 계곡과 산을 방랑하고 여기저기 현란한 빛에 눈 멀고 목이 쉬었지만 소리 지른다. 비밀을 알려주오. 아름다우며 잠깐이나마 그 얼굴을 보여주오.